안녕하세요. 솔직한 형제들의 박성훈 매니저입니다. 이번에 들어온 자전거는 간단한 정비 부분이에요. 자전거를 타면서 베어링 부분에서 파손율이 가장 높은 부분이 BB가 아닐까 싶습니다. BB 중에서도 BB30, PF30, 특히 BB30 같은 경우에는 이런 베어링만 딸랑 들어가는 제품이기 때문에 얘네들이 내경에 있는 이제 컵과 외경에 있는 컵이 비틀리면서 깨지는 경우가 상당히 많아요. 그렇죠? 이 자전거 같은 경우에는 지금 분리를 해놨는데 원래 사용하고 계시던 게 로터 제품이고요. 로터는 BB386을 일단은 먼저 기본적으로 지원을 하고 있어요. 하지만 콘돌 같은 경우에는 BB30을 사용하고 있죠. 기존에 쓰고 계시던 방식이 베어링과 어댑터를 사용하고 계셨는데 이게 조금 문제가 상당히 많습니다. 조금이 아니죠. 타다 보면은 댄싱을 치게 되면은 이게 비틀립니다. 순간적으로 이렇게 찌걱찌걱 가운데서 이렇게 비틀리게 되면은 여기에서 마찰음도 상당히 심하게 나고요. 그래서 이번에는 저희가 추천을 드렸던 게 얘네들이 무엇이냐, 유시본이에요. 광고 아닙니다. 요걸 꼭 쓰라는 건 아니지만은 요런 형태, 이제 카트리지 일체형이 있는 게 가장 이상적이에요. 좀 아쉽다 하면은 베어링이 규격이 작기 때문에 저항이 조금 더 생길 수도 있다는 점, 그리고 파손 염려도 있다는 점인데 실제로 시마노보다는 베어링 규격이 좀 더 크죠. 그렇기 때문에 아무런 걱정 안 하고 사용을 하셔도 될 것 같습니다. 그리고 이런 카트리지 형식이기 때문에 이렇게 흔들린다 하더라도 카트리지 자체가 흔들리는 그런 문제가 있기 때문에 뭐 파손, 그리고 손상, 내구성이 떨어짐, 그런 부분에서는 상당히 적은 파손율을 가지고 있다는 이론은 있어요. 근데 실제로는 타봐야지 알겠죠. 장착하는 방법은 쉬워요. 큰 작업 없이 그냥 안에서 쪼아주면 되는데, 먼저 안쪽에 비비를 깨끗하게 홀을 닦아 주시고, 뭐 오일이나 그런 걸 칠하고 이제 우리 BB30이나 시마노는 재원을 얘기를 하지만은 얘네들은 깨끗하게 넣으라고 하죠. 자, 오른쪽 왼쪽 표시가 있습니다. 오른쪽 왼쪽 표시가 있고 드라이브 사이드와 논 드라이브 사이드 체결을 안에서 해주는 거기 때문에 브리스를 따로 바르실 필요는 없어요. 얘네들은 기본적으로 BSA 나사산과 있지만은 프레스핏입니다. 프레스핏인데 지금 규격이 조금 넓네? 반대쪽은 빡빡해요. 아마 드라이브 사이드의 비비쉘 자체가 조금 늘어납니다. 알루미늄이라 하지만 알루미늄도 연성이 있죠. 호일을 보시면 압니다. 자, 이럴 때는 어떻게 하느냐. 일단 이게 좀 애매한 부분이긴 한데 저는 테프론 테이프나 그런 거를 이제 생각을 했는데 전기 테이프를 쓰라고 하네요. 일단은 하라는 대로 한번 해보겠습니다. 위시본 이제 수입사인 프로옥스에서 그렇게 나왔죠. 그래서 하라는 대로 한번 해보도록 할게요. 많이는 바를 필요 없고 이제 두께, 쉘이 폭이 조금 여유가 없을 정도까지 한 바퀴만 먼저 돌려볼게요. 한 바퀴만 먼저 돌려보고 살짝 끼워보면 대놓고 안 들어갑니다. 자, 이제 쪼아줄 건데 여기에서 공구가 달라집니다. 프록스 이제 위시본 자체의 그 PF30 위시본을 쪼아주는 공구가 두 개가 있어야 하고요. 요거는 그냥 샵에서 맡기는 게 쌉니다. 공구가 비싸요. 기본적으로 살짝 나사산을 물어주시고요. 자, 쪼는 방향은 안쪽에 클로즈라고 잘 적혀져 있네요. 자, 견우와 직녀가 만나듯이 살짝 넣어주시고 절연 테이프를 바르는 게 맞습니다. 딱 넣을 때 그 미케닉을 하다 보면은 넣을 때 들어갈 것 같은 놈과 안 들어갈 것 같은 놈, 그리고 넣었을 때 문제가 생길 것 같은 놈이 있는데 얘네들은 지금 딱 봐도 문제가 생길 것 같지는 않네요. 맥시멈 45N이기 때문에 거의 체중을 다 쪼아졌을 때는 체중을 다 실을 만큼 쪼아 주셔야 합니다. 자, 말에 45N이지 센티미터당 45kg의 힘이기 때문에 거의
힘껏 잠궈 주시면 되는데 조금 아슬아슬해요. 얘네들 카본이 했을 때 돌아가는 느낌 없이 바로 장착을 완료해 주시면 되고요. 자, BB386 로터입니다. 로터 크랭크입니다. 깨끗이 한번 닦아주고 안에 그리스는 확인해 줬고, 먼저 안쪽에 볼트가 하나 있는데 이걸 풀어서 공간을 만들어 주고 시작을 할게요. 자, 풀어서 얘네들을 안쪽으로, 바깥쪽이죠? 바깥쪽으로 싹 다 밀어 주시고, 롱엑셀 버전이기 때문에 어댑터. 자, 지금 보면은 베어링 자체가 그냥 말랑 튀어나와 있기 때문에 겉에 컵을 사용을 하면 되고요. 드라이브 사이드, 논드라이브 사이드 다 있습니다. 자, 되게 많아요. 짜자잔. 딱 봐도 뭐가 뭔지는 대략적으로 예상이 가죠. 얇은 거, 두꺼운 거 사용을 하시면 되는데, 자, 여기 세라믹이라고 본 듯이 적혀져 있어요. 가격 14만 원. 저렴한 가격이긴 해요. 세라믹 치고도 상당히 저렴하고요. 자, 여기에서는 그리스를 쓰는 게 낫겠네요. 자, 베어링 자체를 보호하기 위해서 그리스를 쭉쭉쭉쭉 발라주고, 여기도 쭉쭉쭉쭉 발라주고, 자, 바르고 가볍게 발라준 다음에, 자, 안쪽에 실을 넣었어요. 이미 반대쪽에 유격 공간을 확인하고 실 넣고, 확실히 딱 돼 있네요. 이렇게 하고 마지막에 안쪽에 저는 그리스 바르는 걸 좋아해요. 바깥쪽에도 바르셔도 상관은 없습니다. 하지만 파워미터 안에 센서가 있기 때문에 가능하면은 많이는 안 바릅니다. 어디까지 체결하느냐, 여기에 볼트에 보면은 40N까지 되어 있기 때문에 쭉. 자, 지금 여기 안에 제 혼자 있기 때문에 마스크 음향 때문에 좀 벗도록 하겠습니다. 됐네요. 자, 그리고 유격이 있는지 확인을 해주고요. 자, 유격이 있습니다. 반대쪽에 아까 전에 풀어놨던 너트를 이용해서 잠궈주면 되는데, 지금 그냥 딱 봐도 넓어요. 자, 와셔를 바꿉니다. 롱 스티어러이기 때문에 얘네들은 바로 다시 넓은 와셔를 사용해서 진행을 해보도록 하겠습니다. 세라믹 베어링을 썼다는 자체가 비비의 저항이 상당히 적다는 얘기거든요. 어느 정도까지 맞추냐면, 보통 휠이 돌아갔을 때 비비 쪽에 저항이 적기 때문에 알아서 같이 돌아가는 게 가장 이상적입니다. 따봉. 자, 이 상태에서 바로 체결하면 되겠네요. 자, 마무리를 짓고 테스트 라이딩을 한번 해보고 오도록 하겠습니다. 굿. 좋았어. 자, 이렇게 해서 이번 편은 비비를 한번 바꿔봤는데요. 보통 바꾸게 되는 가장 큰 주범은 비비의 문제죠. 낙차로 인해서, 아니면은 내 체중을 못 버티는 비비, 혹은 비비 자체의 구조적 결함, 이런 경우도 있기 때문에, 특히 스램 비비에 시마노 크랭크를 끼우시고 싶으신 분들은 일체형 허브를 꼭 쓰시는, 카트리지형을 쓰시는 걸 꼭 추천을 드립니다. 영상 좋으셨다면 영상 좋아요와 구독 부탁드리겠습니다. 수고하셨습니다.